అశ్వారావుపేటలోని ముక్కోటి ఏకాదశి పర్వదినం సందర్భంగా ప్రముఖ దేవాలయాల్లో ఉత్తర ద్వార దర్శనం ద్వారా భక్తులు స్వామివారిని దర్శించుకున్నారు. తెల్లవారుజాము నుంచి భక్తులు దేవాలయాల్లో ఉత్తర ద్వార దర్శనం ద్వారా స్వామివారిని దర్శించుకొని ప్రత్యేక పూజలు నిర్వహించారు. అశ్వారావుపేట కోదండరామాలయం దేవాలయంలో తెల్లవారుజాము నుంచే వందలాది మంది భక్తులు స్వామివారి దర్శనం కోసం రావడంతో క్లూ లైన్ల ద్వారా స్వామివారి దర్శనం ఏర్పాటు చేశారు. దీంతో రామాలయం భక్తులతో కిటకిటలాడింది. Ini